ยรบ่มอินทรีย์สังวร พุทธคุณเก้า มาบอกมาเล่าฟังเป็นความรู้ ข้อหนึ่งคืออรหัง บุคคลที่ควรเชิดชู เพราะท่านเป็นผู้กิเลสไม่มี สัมมาสัมพุทโธ ผู้ลบความโง่ให้เราเหล่านี้ ตรัสรู้ด้วยพระองค์เอง แซ่เซ็งฟ้าปัตภี ก็ส่องแสงดี ผู้คนบูชา สามวิชชาจารณาสัมปันโน สี่สุขโต รวมกันแปลได้เลยนะ หมายถึงผู้รู้ ประพฤติถึงธรรมล้ำค่า อีกสุขโตต่อมา ผู้เสด็จไปด้วยดี ห้าโลกวิทู หมายถึงเป็นผู้แจ้งในโลกนี้ อนุตตโรปุริสธัมมสารถิ ข้อหกก็มีความแปลให้ฟัง เป็นผู้ฝึกผู้สอนมนุษย์ได้ดี และก็ไม่มีผู้ใดเทียมเท่าสักครั้ง ข้อเจ็ด สัตถา เทวมนุสสานัง ศาสดาสอนสั่งมนุษย์และเทวดา พุทโธนี้ ข้อแปด ผู้หลีกแก้ไขปัญหา ผู้รู้ผู้ตื่นเบิกบาน เก้านั้นข้อภควา ผู้เลิศวิชา ยอดพระธรรม พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จ พระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้น้อมนำเอารายการนี้มาอู้มาจ๋า อธิบายเพิ่มเติม หื้อบรรดาญาติโยมสาธุชน ได้ยินได้ฟังเป๋นประจ๋ำ ทุกค่ำยามแลง ของวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัสบดี ในแต่ละสัปดาห์ วันนี้ก็ได้ปิ๊กมาพบกับบรรดาญาติโยมดังเช่นเคย ห่างหายไปตั้งแต่วันตี้ 24 25 เนาะ วันตี้ 24 25 พอ 24 หยุดต๋ามปกติ 25 นี่ก็บ่ได้จัดรายการ ญาติโยมก็คงจะรอท่าฟัง เพราะว่าเดินทางไปอำเภอแม่พริก บ้านคุณโยมแม่สมหมาย ศรีวิชัย พร้อมด้วยกัลยาณมิตร ได้ไปฉันข้าวเจ๊าตี้หั้น ตี้บ้านแม่พริก บ้านนั้น อำเภอแม่พริกเนาะ นี่โยมบ้านโยมแม่สมหมาย พร้อมกับอันกัลยาณมิตรมาถวายภัตตาหารเจ๊า ตลอดจ๋นผลหมากรากไม้ ก็อู้จ๋าทักทาย วันพูกนี้เป๋นวันจันทร์ จะได้ส่งพระไปถวาย ไปมอบเป๋น เปิ้นฮ้อง เปิ้นว่าจะเข้ากรรมปฏิบัติธรรม เข้ารุกขมูลเนาะ วันตี้ 3 อาตมาภาพในนามของตุ๊เจ้าละปูนเนาะ ตุ๊เจ้าละปูนก็จะได้น้อมนำเอารายการดังกล่าว ออกบอกเอิ้นเจริญพรว่า ศรัทธาบ้านอำเภอแม่พริกนี่เปิ้นจะได้มีก๋านเข้ากรรมก็ฮอมพระรอดเข้าไป 2,000 องค์ เปิ้นจะแป๋งศาลาป่าจ๊านะ ทั้งนี้ทั้งนั้นเฮาในฐานะตี้เป๋นพระเจ้าพระสงฆ์ได้ฮับก๋านถวายข้าวน้ำโภชนะอาหาร จตุปัจจัยเนาะ โยมแม่สมหมาย ศรีวิชัย พร้อมครอบครัว เปิ้นก็ถวายปัจจัยมา 2,500 บาทเนาะ แล้วแต่ท่านมหาจัดก๋านเต๊อะ สุขกั๋นทุกอย่างก็ทำไปเต๊อะนะ ทุกสิ่งทุกอย่างก็ถวายมา อาตมาภาพก็จะจัดไปต๋ามวัตถุประสงค์และเป้าหมาย ถัดจากหั้นมาแล้ว ก็มาบ้านป้อหนานมูลเนาะ บ้านแจ้ซ้อนหลวง มาฉันข้าวตอนตี้หั้นแถม เปิ้นก็เลี้ยงข้าวตอน ยำผักกาดส้มเนาะ ไก่ต๋ำส้ม ก็เป๋นตี้อันดีอันลำเนาะ พร้อมตังคนขับรถ อู้กั๋นหั้นจัดเมินเสร็จเรียบร้อย พดขึ้นไปอำเภอวังเหนือ บ้านแม่นำ พ่อครูดิเรก แม่แก้ว โยมแม่คำล่าเนาะ เสร็จเรียบร้อยก็ไปแหมบ้านแหมสองสามบ้าน โยมแม่อุ๊ย นั้นแม่อุ๊ยนี่แหมสองสามคน เสร็จแล้วก็ทะลุขึ้นไป คานขึ้นวังเหนือ ขึ้นไปพะเยาเนาะ บ้านส้ง บ้านนาคอเรือเนาะ ผ่านขึ้นไปปุ้น ไปพักบ้านแม่ต๋ำนะ บ้านแม่ต๋ำไปพัก จะไปพักบ้านเปิ้นวัดเปิ้น วัดบางวัดก็เก่าแก่ โบร่ำโบราณ เฮาไปเป๋นแขกตี้บ่ได้รับเจิญ เฮาไปขอพักก็ดูกะไร ก็เลยไปซื้อนอนเนาะ ซื้อนอนตี้บ้านแม่ต๋ำ เปิ้นฮ้องว่าบ้านสี่หลัง ก็เป๋นบ้านทรงหมาแหงน ทรงเนี่ย ทรงโมเดิร์นเนี่ย สองคน คนขับ ไอ้น้อย นอนตวยกั๋น คน เปิ้นฮ้องว่าเตียงเดียว เปิ้นเฮานอนบนเตียง เปิ้นก็นอนลุ่มเตียงเนี่ย เฮาก็เสียสละผ้าห่มหื้อเปิ้นนอนเนี่ย เฮาก็เอาผ้าห่มเฮาไปลอ เสร็จเรียบร้อย ผ้าห่มเอาไป ผ้าห่มแบบพอดีพอดีเนาะ เอาไปนอนเรียบร้อยก็ตื่นขึ้นมาก็เดินทาง จากหั้นไปก็ขึ้นไปกิ๋นลมชมวิว ไปฉันข้าวต้มตี้กู่กว๊านพะเยาเนาะ ไปไหว้พระนบธรรมแถวนั้น เรียบร้อยก็เดินสักพัก 7 โมงก็ออกเดินทางจากหั้น ขึ้นไปดอยจ๊างนะ ใก้ๆ กับดอยวาวี ก็เกยมีกัลยาณมิตรอยู่แถวนั้น ถามไปถามมา เปิ้นล้มหายต๋ายจากไปละเนาะ ก็ล้มหายต๋ายจากไปละ สมัยนึ่งเกยฮู้จักกั๋น ปรากฏว่าแถวบนนะเปิ้นเป๋นคริสต์ คริสตจักรวัดบ่มีนะ วัดดอยช้างก็บ่มีเนาะ เพราะว่าพระเจ้าพระสงฆ์อันนี้โดยมากก็บ่ค่อยจะเสียสละกั๋นเต้าใดนัก ก็เลยบ่มีวัดมีโบสถ์ โบสถ์คริสต์ โอ้ เปิ้นไปแอ่วกั๋น อุ่นหนาฝาคั่งเนาะ เป๋นวันคริสต์มาส วันอาทิตย์หรือวันเสาร์นั่นน่ะ ฮ้องเพลงกั๋นอย่าง เฮ้ย ม่วนงันสันเล้าอย่างซนเซเฮฮากั๋น ไปฉันกาแฟ เปิ้นก็บ่เอาสตางค์หลายตี้หลายตางเนาะ ลงมาก็ไปซื้อบักขนัด ไปซื้อบักขนัดหรือสับปะรดมา 30 แก่น จะเอามาประดับในงานตั้งธรรมมหาชาติเท่านี้แหละ ตั้งธรรมมหาชาติ ขนัด เปิ้นฮ้องว่านางเหลียวเนาะ นางเหลียว นางแล นางเลเนาะ นางเหลียว นางแล ภูแลน้อยเนาะ ภูแล นางแล นางเหลียว นางแลเนาะ อันนี้ก็ถือว่าซื้อมา เปิ้นไปตัดจากต้นเลย ก็เสร็จเรียบร้อยก็ลงดอยมา ก็มาบ้านพักบ้านยามบ้านโยมแม่ศรีนวล ศรีนพ เปิ้นก็ถวายมะนาวเนาะ น้ำผึ้ง ฉันน้ำหั้นสักพักนึ่งก็ล่องมา วัดสะหลีสุพรรณ เออ วัดสะหลีสุพรรณก็แป๋งศาลาจัดงาม โยมแป๋งศาลาจัดงาม ซึ่งท่านพระอาจารย์อนันต์ เปิ้นก็เป๋นเจ้าอาวาส เปิ้นมีคุรุอุปัฏฐากสันนิบาตตานข้าวตี้พญาหม้อเนาะ พญาหม้อหุมกิ๋นหุมตาน ก็โดยเดชโดยฤทธิ์ของพระพุทธรูปประจ๋ำวัดเปิ้น แผ่รัศมีธรรมฤทธิ์ ดึงเอาจิต สะกิดเอาใจ๋ บรรดาญาติโยมก็มากิ๋นมาตาน มาเป๋นเจ้าภาพสร้างศาลาหื้อ วันตี้ 23 ตุลา เปิ้นก็จะมีก๋านทำบุญเนาะ ทำบุญถวายศาลา ก็นิมนต์อาตมาภาพไปเป๋นสงฆ์พิธี ร่วม 60 กว่ารูปนะ วันตี้ 23 เดือนมกราเดือนหน้านะ ก็ไปปะป้อบุญธรรม บ้านโป่งหนอง แม่ชีกันทินีนะ แล้วก็โยมพงษ์พรสิริเนาะ อู้จ๋ากั๋นหั้นจัดเมิน แล้วก็ไปบ้านโยมแม่คำเนาะ แม่คำ ซึ่งโยมแม่ชีกันทินีปาไป เปิ้นก็เอาหลายอย่างมาถวาย ข้าวสารอาหารแห้งน้ำดื่ม เฮาก็แจก มอบปฏิทินหื้อเปิ้นชุดนึ่ง หลายๆ ชุดอะ คนละชุด คนละชุด เอาไปฮอมเปิ้นตี้เปิ้นฮอมกิ๋นฮอมตานมาเนาะ บ่ได้ไปหาหลวงพ่อจอมผ่อสักกำอะ แม่อาตมาภาพบางคนว่า โอ้ กึ๊ดเติงหา มาเป๋นน้ำหูน้ำต๋าว่า เออ บ่ได้จัดรายก๋านวิทยุ คลื่นสีขาวก็บ่เป๋นหยังโยมแม่เอ๋ย เพลงมันตึงบอกว่า เฮามันบุญน้อย บุญน้อยไปหน่อยนะ แม้ก็จะต้องคอย ก็บ่ต้องคอยละนะ เพลงมันมีอยู่เพลงนึ่งอะ เพลงว่า ตี้ว่าเพลงบุญน้อย มันน้อยไปหน่อยนะ เฮามันเกิดมาเป๋นคนบุญน้อยก็บ่เป๋นหยัง ก็ถือว่าเฮาก็ทำบุญเขา เฮาก็ทำงาน เขาก็ทำงาน ก็ชี้แจงอธิบายหยังหลายเรื่องหลายราว หื้อเปิ้นได้ยินได้ฟังสิ่งต่างๆ เหล่าเนี้ย ส่วนมากเปิ้นก็ถาม โอ้ บ่ได้ยินเสียงท่านอาจ๋ารย์ หื้อลูกหื้อหลานฟัง ผ่อก็โกรธ หื้อเปิ้นฟังเป๋นช่วงเป๋นช่วง เพราะรายก๋านอาตมาภาพ แม้บ่ได้ออกในคลื่นสีขาว ก็ออกคลื่นพุทธธรรมนำสุขเนาะ คลื่นพุทธธรรมอยู่ในจิตอยู่ในใจ๋ อย่างปี้น้องไปตางพะเยาเนี่ย บางคนนี่โทรศัพท์หาลูกเต้าเหล่าหลานเปิ้นฮับ เปิ้นว่า เออ อี่แม่มีแล้ว อี่ป้อมีแล้ว อี่ก็มีนะ ตี้เกยฟังเกยหยัง รายจื้อรายนามรายเบอร์โทรศัพท์อาตมาภาพมีเกือบ 3,000 นะ เกือบ 3,000 ท่าน ตี้บันทึกจารึกเอาไว้ เวลาถ้าบางคนนี่โทรศัพท์ไปมาเปิ้นบ่ฮับ บางคนเปิ้นว่า เออ ถ้าจะลำบากใจ๋เนาะ ต้านมหาบ่ต้องมาหาเน่อ มหาบ่ต้องมาหาก็ได้ ขออาตมา อี่แม่ขออนุโมทนาเน่อ เอาบุญกุศล บ่เป๋นหยัง บ่มาหาก็บ่เป๋นหยัง อี่แม่ก็สุขสบายดี ต้านมหาก็ฮักษาสุขภาพหื้อดีเนาะ เฮาก็ เออ ก็บ่เลยบ่ไปนะ อำเภอจุน เจียงคำ ดอกคำใต้เนาะ พานเนาะ ก็บ่ได้ไปนะ ไปหาบ้านป้ออุ๊ย ป้ออุ๊ยข่าย บ้านหัวง่มนี่ก็บ่ได้ไปสักกำอะ เพราะว่าโทรศัพท์หาเปิ้นบ่ติด โยมแม่สายสุดา โยมแม่สุดาเนาะ ก็บ่ได้ไป เพราะเปิ้น ไปแอ่วกับลูกกับหลานก็บ่ได้ไปก็บ่เป๋นหยังเนาะ ถือว่าโอกาสหน้าเฮาตึงยังมีอยู่ ตราบใดตี้เฮายังมีลมหายใจ๋ เฮาก็ยังไปกั๋นจ๋นไปมาหาสู่กั๋นอยู่เรื่อยๆ เนาะ เสร็จจากนั้นมาก็ล่องมาโยมบ้านโยมสีดาเนาะ โยมสีดาประเสริฐ ก็พอดีเปิ้นบวชลูกเปิ้น ก็บ่ได้ไปหันไปฮู้สักกำอะ เปิ้นเอาอันฟักแฟงแตงเต้า เอาน้ำหยังมาถวาย เอาอันสิ่งละอันพันละน้อยตี้เปิ้นจัดหามาด้วยน้ำพักน้ำแรงแห่งก๋านเป๋นแม่ก๊า อู้ภาษาอังกฤษขายน้ำเนาะ อู้ภาษาอังกฤษขายน้ำก็เป๋นตี้ตื่นหูตื่นต๋าของโลกทัศน์ใหม่เนาะ เสร็จจากหั้นมาก็มาบ้าน แวะบ้านพ่อบุญมา แม่แสงล่า วรรณศรี ก็เหมือนเปรียบเสมือนว่า เฮาเป๋นคนตี้เกยร่วมกิจก๋ารงานเพื่อพระพุทธศาสนา เป๋นตี้คนเฮาตี้เคารพนับถือ บ่ใจ้ญาติก็เหมือนญาติ บ่ใจ้ญาติผู้ใหญ่ก็เหมือนญาติผู้ใหญ่ หลายสิ่งหลายอย่างตี้เปิ้นได้ถวายอุปถัมภ์อุปถากมา คนเฮาถ้ามันมีความกตัญญู ข้าวนึ่งเม็ด น้ำแก๋งนึ่งหยด ก็อย่าลิเป๋นคนอกตัญญูเนาะ มันบ่ดี มันจะเป๋นคนต๋าบอดน้ำแจ้ง ต๋าบอดน้ำใสนะ ครูบาอาจ๋ารย์เปิ้นสั่งสอนกั๋นมาว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นะ อันนี้ก็เป๋นส่วนตี้ไปเดินทางมา มาเถิงวัดก็ทุ่มป๋าย ตันจัดรายก๋านวิทยุสักกำ เข้ามาก็สรงน้ำเรียบร้อย ดื่มน้ำอุ่นน้ำหยัง กิ๋นน้ำ ดื่มน้ำขิงน้ำหยังกับเต้าฮวยเนาะ เสร็จเรียบร้อยก็ฉันยาแก้แพ้กับอันยาดีคอลลาเจนอย่างละเม็ด ดื่มน้ำหนึ่งขวด สองแก้วงวงเนาะ หลับไปสบายสบาย ส่งทักทาย วันนี้หลับฝันดี ตื่นดี อันนั้นอันนี้ ขอให้พบดวงแก้ว ให้แคล้วบ่วงมาร ส่งอย่างเรียบร้อยแล้วก็เข้าจ๋ำวัด สะดุ้งตื่น ยังบ่เถิงตี 3 ดีละ ก็เฮาสะดุ้งตื่นมืนต๋าเนาะ กิ้งไปกิ้งมาอย่างใดก็ได้ 3 โมงเกิ่งก็เลยลุกมาอะ มันบ่หลับนะ ทีแรกก็ตีประมาณเตี้ยงคืนตี 1 นี่ก็เข้าห้องน้ำถ่ายเบาเนาะ อันเนี้ยมันเป๋นเรื่องนึ่ง สะดุ้งตื่นขึ้นมืนต๋าก็จัดหั้นจัดนี่ ทำหั้นทำนี่ ต่อจากตะคืนก่อนเนาะ เสร็จเรียบร้อยก็จัดแจ๋งแต่งดาก็แต่งเนื้อแต่งตั๋ว สรงน้ำ ดื่มอย่างเรียบร้อยแล้วก็รถมาพอดี ก็เตรียมตั๋วสรง ครองผ้าครองหยัง พับผ้าพับหยังเรียบร้อย ก็สะดองครองผ้าเป๋นปริมณฑล เดินทางไปปู๊น บ้านทานทอง ต๋ำบลห้วยแก้ว อำเภอแม่ออน จังหวัดเจียงใหม่ ในป้ออุ๊ยจันทร์สม ป้ออุ๊ยสม แม่อุ๊ยผาย กันทวงศ์ เปิ้นก็ถวายบ่าฟักหม่นฉันข้าว ไปสวดมนต์หื้อเปิ้นหน้าแหนม ปัดเคราะห์เลาะนามหื้อเปิ้นเนาะ จ๋ำเริญพระพุทธมนต์ เสกน้ำส้มมินส้มป่อย พระผายยายบุญในบ้าน คืนนี้เปิ้นก็คงจะหลับสบายเนาะ โมทนากับโยมแม่เนาะ หลายสิ่งหลายอย่าง ของข้าวของเครื่องเคี้ยวเครื่องบริโภคตังหลาย ก็บ่เสียหายไปไหน จะเอามาจัดแต่งกั๋นทำกั๋นโท กั๋นเตสน์กั๋นธรรม สิ่งละอันพันละน้อยเนาะ ซึ่งตะวาโยมแม่จันทิ กันทินีก็ถวายผักไม้ไส้เครือมาเนาะ ผักกาด กะหล่ำปี๋ นะ หน่วยดอกเนี่ยฮะ ตี้เปิ้นเอาลูกกับน้ำพริกอะนะ เป๋นปกปกปักน่ะ เอาผ่ออย่างอันต๋าไก่อะนะ เปิ้นถวายมาคงจะเอาต้มกับน้ำพริก วันพูกนี้ถ้าจะต๋ำน้ำพริกข้าวส้มเนาะ กึ๊ดว่าอั้นนะ วันพูกเป๋นวันศีลตวยเต๊อะ ญาติโยม วันพูกเป๋นวันศีลตวยเนาะ จะไปละวัดละวา บางวัดเปิ้นบ่เปิดวัดก็บ่ไปเนาะ วันนี้ก็ขึ้นไปโยมบ้านแม่อุ๊ย อุ๊ยผาย ป้อสม ถัดจากนั้นมาก็ไปบ้านโยมแม่จันจอมใจเนาะ เปิ้นก็ฟังกั๋นจะหลายรายจื้อนั้นยัง วันตี้ 29 30 นี่จะเอาอ่านออกรายก๋าน เอาอ่านออกอากาศเนาะ รายจื้อตี้ต้านถวายมานะ ยังอยู่ในถุงในย่ามปู้นอยู่เลย วันนี้หลังจากตี้เดินทางปิ๊กมาเนี่ย เสร็จจากโยมบ้านแม่จันจอมใจ ฉันเพลตรงนั้น ข้าวมันไก่ ข้าวขาหมู ทำบุญ 100 วันป้อดำรงเนาะ ป้อดำรง แม่จันจอมใจเปิ้นทำบุญหาอดีตสามีกับลูกเต้าเหล่าหลาน เปิ้นตานหาป้อเปิ้น ไปเตสนาธรรมมาลัยโผดโลกผูกนึ่ง คืนนี้เปิ้นก็คงจะผายแผ่ใยบุญหื้ออดีตสามี อดีตป้อของตระกูลจอมใจ๋เนาะ เปิ้นล้มหายต๋ายจาก ก็ประชุมเพลิงไปเรียบร้อยละ ฉันเพลเรียบร้อยก็ดิ่งเข้าอันไปแม่ริมพดแม่แตง มาเตี้ยง 25 ก็เถิงวัดอดีตเจ้าคณะอำเภอแม่แตงเนาะ วัดสันปูเลย ตำบลสันมหาพลน่ะเนาะ ตำบลสันมหาพล อำเภอแม่แตง จังหวัดเจียงใหม่เนาะ ไปทำบุญครบรอบ 50 วัน ท่านพระครูกัลยาณวัฒน์สุนทรเนาะ อดีตเจ้าคณะอำเภอแม่แตง ได้เถิงแก่มรณภาพไปได้ 50 วัน เสร็จจากเรื่องหั้นเรียบร้อยก็ลงมาก็มาแวะบ้านโยมแม่จันเป็ง คำมาบุญ คำมาเมืองเนาะ ถวายไข่ ถวายอันกาแฟ ถวายบะหมี่จิ๊กจ๊อกเนาะ ตลอดจ๋นนั้น สิ่ง น้ำส้มบ่าเขียวหวานนะ ส้มบ่าเขียวหวานนะ สิ่งต่างๆ เหล่านี้ก็ได้ด้วยน้ำพักน้ำแรง โยมแม่ครูยาก็ดี โยมอะหยังก็ คันโทอะเนาะ พัชรินทร์ คันโท ฝากปฏิทินไว้ตี้โยมแม่จันเป็ง คำมาเมืองเน่อ มีโอกาสก็ไปละ โยมแม่ คุณโยมนากาแฟก็ เดี๋ยวจะขอตี้อยู่แล้วจะส่งไปหื้อเน่อ โยมแม่ปุ้น บ้านป่าไผ่ก็ยังบ่ได้ส่งหื้อเปิ้นนะ อันนี้ก็ถือว่าคงจะได้ส่งไปหื้อเปิ้นในวันต่อๆ ไปเน่อ ได้ทุกคน ปฏิทินก็เหลือแหมประมาณ 1,000 เนาะ ประมาณเหลือ 800 นะ เพราะว่าเปิ้นทยอยมา 300 500 เอาก็แจก ใผมาเจิมรถก็แจก ใผมาสืบชะตาก็แจก ใผมาสร้างหั้นสร้างนี่ ทำบุญหั้นหั้นนี่นี่ก็แจกนะ เพราะฉะนั้นวันตี้ 31 โยมป้อประเสริฐแม่ฟักทอง พร้อมด้วยกัลยาณมิตรเปิ้นจะเอาผ้าป่าขี้เปี้ยมาถวาย เพราะว่าอาตมาภาพจะทำห้องน้ำ ซ่อมห้องน้ำไว้เต๊อะเนาะ กะว่าประมาณสัก 3,500 35,000 เนาะ ห้องน้ำศาลาเปิ้นมาผ่อ 35,000 นี่หมายความว่าอย่างใด ไปซื้อเมทัลชีทเนาะ เมทัลชีทก็คงเกือบ 20,000 เพราะว่าอันเดิมมันเป๋นกระเบื้อง มันดีอยู่ โครงไม้สักก็ดีอยู่ ก็เลยบอกโยมลูกเขยโยมป้อประเสริฐแม่ฟักทองเปิ้นได้มีเป๋นเจ้าหน้าตี้ มีต๋ำแหน่งแห่งหนสูงขึ้น เปิ้นก็ถ้าจะอธิษฐานเอาไว้ว่าถ้าได้ก็จะมาถวายผ้าป่าเนาะ วันตี้ 31 เปิ้นก็จะเอาผ้าป่าก้อมผ้าป่าย่อยมาถวาย ก็ขอหื้อได้ป๊นก๋านบูรณะห้องน้ำนะ ใจ๊ประมาณ 35,000 ก็เฮาต้องรอ เพราะเปิ้นว่าเปิ้นจะได้เต้าใด บ่ได้เต้าใดเนาะ วันตี้ 31 อันนี้ญาติโยมสาธุชนก็อันร่วมอนุโมทนากับเปิ้นก็ได้เน่อ วันตี้ 31 เปิ้นจะตอดผ้าป่า อาตมาภาพก็ถือว่าจะเอามาบูรณะห้องน้ำ หื้อพระเณรเข้าใจ๊เนาะ เถิงวันนี้มันป๋นกั๋นนะ มันป๋นกั๋น พระเณรก็ใจ๊ส่วนของพระเณร ญาติโยมก็ใจ๊ส่วนของญาติโยม ก็ถ้าจะดีเนาะ อันนี้บอกเอิ้นเจริญพรหื้อบรรดาญาติโยมได้ทราบเน่อ ส่วนพระเจ้าตี้เฮาไปถวายวัดห้วยเกี๋ยง อาตมาภาพเกยประชาสัมพันธ์ว่า ใค่ได้พระสงฆ์ พระสาวกองค์ซ้ายองค์ขวา อันหมายมีโยมแม่บ้านสันติธรรมเจียงใหม่เนาะ เปิ้นมาแจ้งความจำนงหมายว่าจะได้จัดเป๋นเจ้าภาพหื้อ วันใดถ้าว่างแล้วปี๋ใหม่แล้วจะได้อาราธนาขึ้นไปไว้บนดอยเนาะ สององค์นั่ง สูงประมาณ 2 เมตร ก็เข้ากับพระพุทธรูปนั้นโตยเนาะ พุทธรูปสิงห์นึ่ง สิเอาไปถวายกั๋นเมื่อวันตี้ 19 นะ อันนี้ญาติโยมก็มีโอกาสส่วนร่วม ก็จะทำบุญกิ๋นตานอันใดก็ได้ แล้วแต่เน่อ วัดใดวัดนึ่งเปิ้นก่อสร้างห้างแป๋ง ก็จ้วยกั๋นไป ประคับประคองกั๋นไป โยมแม่แก้วลูนถ้าจะเถิงบ้านแล้วเนาะ ตะกี้เปิ้นโทรเข้ามาสองสามครั้ง ในช่วงนึ่งอาตมาภาพมีแขก สองจัดรายก๋านอยู่ ก็เลยบ่ได้ฮับสาย ก็คงจะเถิงบ้านโตยป้ออ้ายเรียบร้อย ป้ออ้าย แม่แก้วลูน ลูกเต้าเหล่าหลานเนาะ อนุโมทนานะ ได้ถวายบ่าฟักแฟงแตงเต้า ผักกาด ผักกาดยอดนะ ผักกาดเขียวหน่อเนาะ ผักกาดยอดเปิ้นก็เอามาถวาย เครื่องปรุงอาหาร ผักดอง น้ำพริกนะ อันนี้เป๋นโยมแม่แก้วลูนนี่เปิ้นบ่ได้ละ ไปทราบว่าไปวัดหนองเหียงตวยเนาะ อนุโมทนาบุญกิ๋นบุญตานตวยเน่อ ตี้เปิ้นได้ละ เปิ้นได้เสียสละเวล่ำเวลา หื้อลูกหื้อหลานเดินทางขับรถ มาส่งเถิงดอยหล่อแล้วก็ผาซางเนาะ ก็ผ่านไปเป๋นเปาะเป๋นเปาะ วันพูกนี้ก็มีหลายคนตี้เปิ้นจะมาหาอยู่นะวันพูกนี้นะ ก็คงจะมาปะกั๋นวันพูกนี้ก็เริ่มต้นบ่ได้ไปไหน ก็จะไปหั้นไปนี่ หล่นซ้อนหล่นแซนนี่ก็มีอยู่ วันนี้ศาลาไฟเปิ้นก็มาติดไฟในศาลา ตี้จะเตสนาธรรมก็เป๋นตี้เจริญหูเจริญต๋านะญาติโยม เพราะฉะนั้นเสียดายบางคนบางท่านเปิ้นกั๋วเกินพอดีเนาะ ก็เลยบ่ได้มีโอกาสได้ไปหั้นไปนี่ สิ่งละอันพาละน้อยตี้อาตมาภาพนำมาสาธกยกนะ คือไปมา 2 วัน จ๋นเสียงแหบเสียงแห้ง เพราะอากาศมันเย็น เดี๋ยวนี้แถววัดจ๊างก๊ำนี่อากาศก่ำลัง ความเย็นก่ำลังลงมาเนาะ ก่ำลังซึมซาบ ก่ำลังปั๊ดเข้ามา อาตมาภาพจัดรายการอยู่ใก้หน้าต่างกุฏิเนี่ย พอดีเดินทางมาเถิงแล้วก็สรงน้ำ ล้างหน้าแปรงฟัน โยมแม่แก้วลูน หีบทองก็โทรศัพท์หาพอดีเนาะ อันนี้ก็ขอบอกเอิ้นเจริญพรกับบรรดาญาติโยมนะ ว่าทำงานทำอะหยังก็หื้อทำแต๊ๆ จะไปเยาะๆ แยะๆ เยาะๆ แยะๆ มันบ่แล้วนะ เพราะฉะนั้นทำสิ่งใดสำหรับก๋านสวดนพเคราะห์คืนวันตี้ 29 นั้นก็ ญาติโยมท่านใดมีอายุลงท้ายด้วยเลข 1 3 5 7 9 ในปี๋ 2565 ตี้จะเถิงนี้ ก็นี้จอมเอิ้นเจริญพรมาปู๋จาเตียนนพเคราะห์เน่อ ตี้วัดจ๊างก๊ำนี้ทำ 227 เล่ม เล่มละ 99 บาท เปื้อปัจจัยบำรุงหล่อเลี้ยงพระเจ้าพระสงฆ์ องค์สามเณรอาจจะอาพาธกา อาจจะขาดอันใดอันนึ่ง ก็จ้วยกั๋นประคับประคองในก๋องทุนข้าวล้นบาตร หยาดพระธรรมนำชีวิตนะ ก๋องทุนข้าวล้นบาตร วันละ 10 บาทนะ ก๋องทุนข้าวล้นบาตร วันละ 10 บาท ตะกี้โยมแม่ศรีนวลขอดคำเนาะ เปิ้นถวายปัจจัยก้าเน็ต ก้าไฟฟ้าเนาะ มาจ๋ำนวนนึ่ง เป๋นเจ้าภาพพระธรรมเตสนาก๋านมะเสงงูน้อย ก็แหมส่วนนึ่งแหมกั๋นนึ่ง ก็อนุโมทนาเน่อ โยมแม่บุญศรีสังเล็ง บ้านต้นเผิ้งหลาย ต้นเผิ้งเปิ้นก็มากับลูกกับหลานเปิ้น โยมปี้อ้ายดอยสะเก็ด โยมแม่ฟักทอง คุณนายเปิ้นก็มาโตยเนาะ แล้วก็ปี้น้องตังปู๊น แม่ริมเปิ้นก็มาตะกี้นะ เหมือนกับหม้อนึ่งเข้าหม้อนึ่งออกนี่นะ อันนี้อนุโมทนากับทุกท่านเน่อ ตี้มีบุญมีกุศล มีกุศลเจตนา ร่วมด้วยช่วยกั๋น สำหรับเตียนนพเคราะห์นี่จะจุดตี้วัดนะ คืนวันตี้ 29 มีก๋านตั้งพิธีก๋านสืบโหราจารย์ สวดนพเคราะห์ โดยพระครูนิพนธ์ ยุคันธร ป้อหนานเจ็ดสี เครื่องบวงสรวงนี่ก็ราคา 7,000 บาท ซึ่งก็เป๋นตี้เจริญหูเจริญต๋า เป๋นตี้เชิดหน้าชูต๋า ถามว่า โอ้ ถ้ามาใผบ่มา ใผบ่มาก็บ่เป๋นหยังญาติโยมเหย ก็เดี๋ยวนี้เหลือประมาณสัก 40 ป๋ายเนาะ 46 47 เล่ม เตียนนี่นะ เล่มละ 99 บาทนั่นนะ เปิ้นมีเครื่องอะหยัง วันสีแดง อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ราหู เกตุ นพคราชตังเก้า นักขัตฤกษ์เจ้า 27 ตั๋ว ป๋าปะเคราะห์ตังแปดเนี่ย อันเตียวแวดใน 12 ราศี ตั๋วใดตั๋วนึ่ง องค์ใดองค์นึ่ง ต้านใดต้านนึ่ง มาป้องลัคนาจะต๋า จั้นต้น จั้นก๋าง จั้นป๋ายอะ คือกลายเป๋นนัตถิวิปาโก อโหสิกรรมเนี่ย อันนี้คือก๋านยื่นโยงองค์การนพเคราะห์ เป๋นวันอาทิตย์ก็มีก๋ำลังหก วันจันทร์มีก๋ำลังเต้าใด อังคารมีเต้าใด มันก็ไปต๋ามระบบของมันน่ะ เฮาบ่ทำมันก็ดักจื้อกื้อเหมือนลื้อฟังธรรมเนาะ ลวกอยู่ตี้เก่าบ่ต้องง่าวเตียวตางนั่นน่ะ ลวกอยู่คนเดียวบ่ต้องง่าวเป๋นหมู่นั่นน่ะ เปิ้นถึงว่าแบบนี้แต๊ๆ นะ เพราะฉะนั้นรายการเสียงธรรมก่อนหลับต๋า อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ได้สาธกยกเอาอัฏฐสาระ สิ่งละอันพอละน้อย เพราะตะกี้โยมแม่จันเป็ง คำมาเมือง โยมแม่ครูจัน เหรียญทองเนาะ จันตรี ได้ร่วมทำบุญปัจจัยหลายสิ่งหลายอย่างด้วยดีตลอดมา เปิ้นทำแทบจะทุกวัด โยมปี้เจียงใหม่ก็เหมือนกั๋น ทำบุญเหมือนกั๋นเนาะ เป๋นเจ้าภาพทุกกั๋นนะ ต๋ามจิตเจตนาของเปิ้น และแถมอย่างนึ่งโยมตี้เปิ้นได้ฮับก๋านอาตมาภาพเสนอเกี่ยวกับโครงก๋านจัดซื้อเครื่องคอมในก๋านลิงก์สัญญาณเครื่องนึ่ง เครื่องนึ่ง 2,700 กว่าบาท เออ 27,000 กว่าบาท และแถมเครื่องนึ่งก็เครื่องลิงก์ ก็มูลค่า 15,000 กว่าบาทเนาะ อันนี้ต๋ามตี้แจ้งหื้อญาติโยมตี้ได้ฮับฎีกาไป เปิ้นเสนอเปื้อพิจารณา มีโอกาสมีจังหวะ เปื้อจะหื้อสถานีเครือข่ายเฮาเปล่งแจ้ง เปล่งใสไวยะเนาะ ชัดถนัดถนี บ่เป๋นตี้รำคาญเบื่อแก่ก๋านบ่ชัดเนาะ อันนี้ก็มีโอกาสก็ร่วมกั๋นเนาะ เป๋นเจ้าภาพ กฐินก็ดี ผ้าป่าก็ดี เดือนจี๋ปี๋ใหม่ก็ดีเนาะ อย่างดวงช่วงวันตี้ 29 30 เนี่ย 29 30 31 เรื่องนั้นสวดมนต์ข้ามปี๋ก็เหมือนกั๋น ถ้าวัดท่านใก้บ้านก็ปากั๋นไปเต๊อะ บ่เป๋นหยัง ถ้าท่านมีโอกาสจะไปไหนก็ไปได้ วัดพระธาตุก็ได้ แต่เฮาจะต้องหลีกคนตี้แออัด อย่างอาตมาภาพนี่เถิงเวลาเตี้ยงคืนนี่ก็ 11 โมงป๋ายนี่ก็จะเริ่มพิธีสวดละนะ 11 โมง 30 11 โมงพอดีอะ เริ่มสวดเลย ยิ่งยงองค์การ บาลิกจิกจ๊อกว่าไป จ๋นกระทั่งเถิงปู๊นอะ เตี้ยงคืนเถิงจะจบ แล้ววันนั้นศรัทธาบ้านพระบาทว่ามุ่นบ่หันเปิ้นจะตานข้าวใหม่ตวย แต่ปี้น้องบ้านพระบาทก่ำลังส่างซาจากโรคไวรัสโควิด 19 อาจจะบ่ได้มาทำร่วมเตื้อเนาะ อาจจะต้องพักหรืออะหยัง แล้วแต่ความพอเหมาะพอควร ตี้ดีตี้งามของตี้ผู้ตี้เป๋นผู้นำของหมู่บ้านว่ากั๋นไปเนาะ อันนี้ก็มีโอกาสก็กิ๋นตานบ้านใผบ้านมันก็ได้ กิ๋นตานแต๊ๆ มันบ่ค่อยมีหยังอะ ไปกิ๋นเหล้าเมายา มันจะมี อาจจะมี บางเตื้อก็ทำเกิดอุบัติเหตุเนาะ หลายสิ่งหลายอย่างนะ สิ่งต่างๆ เหล่าเนี้ย เฮาอย่าไปประมาทในก๋านดำเนินชีวิตของเฮาแต่ละท่าน ถ้าประมาทแล้วมีปัญหาทันทีเนาะ ถ้าเฮาบ่ประมาทก็บ่เป๋นหยังนะ ถือว่าไปได้ อนุโมทนาโยมแม่นิษฐาเนาะ โยมแม่นิษฐา ขียา เปิ้นก็ฟังอย่างอยู่เป๋นประจ๋ำเนาะโยมแม่เนาะ ได้เอาอะหยัง ข้าวสารอาหารแห้ง ข้าวเมืองน่าน มาถวายสองถังเนาะ เกือบสามถังอะนะ มาร่วมถวาย วันนี้โยมแม่จันทร์จอมใจก็ถวายข้าวสารมาเนาะ โยมแม่กันทินีบ้านโฮ่งก็ถวายก็ผัก นอกนั้นก็จะมีกลุ่มโยมแม่สม สมัยก็จะเป๋นข้าวเนาะ ข้าวหลาก ข้าวหลาย ข้าวหลายสไตล์ แต่ก็ถือว่าเป๋นข้าวกิ๋นเหมือนกั๋นหมดอะนะ เพราะฉะนั้นวันตี้ 29 สวดนพเคราะห์ตี้วัดจ๊างก๊ำ เวลาทุ่มเถิง 2 ทุ่ม แล้วก็กวนข้าวติ๊บไปตวย 5 โมงเถิง 6 โมง จ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ เรียบร้อยไปละนะ นี่ก็มีโอกาสก็ร่วมบุญร่วมกุศลกั๋นได้ต๋ามเจตนาของท่าน ถ้าเฮาบ่ทำ ถ้าเฮาบ่ปฏิบัติ มันก็นึ่งบ่ได้หยังขึ้นมาเนาะ เทศกาลปี๋ใหม่วัดจ๊างก๊ำมีอัน นอกจากอาราธนาเอาพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ สัมพิทักษ์ฮักษา ปกปักฮักษา คุ้มครองฮักษากั๋นทั่วไป ช่วงนี้รถราก็นัก ญาติโยมเหย ไปเจียงใหม่ โอ้ย รถราเยอะ ทั้งขึ้นทั้งล่อง ต๋ามเปิ้นฮ้องว่าอุทยานกั๋น หยังกั๋นนะ ตี้เขาไปก๋างเต็นท์นอนนะ โอ้โธ่ คนนัก วันก่อน อันตะวานี่ขึ้นไปดอยวาวีเนาะ ไปนอนวัดนั้น ดอยจ๊างเนาะ เป๋นตี้กาแฟดังระดับโลกนั่นน่ะ ก็เลยไปจิมกาแฟ เปิ้นบ่ได้เก็บสตางค์ แต่เปิ้นหื้อบริจาค เขาไม่ได้เก็บสตางค์ ขอให้บริจาคเนาะ เศษสตางค์ของท่าน 1 สลึง 2 สลึง 3 สลึง มีค่าสำหรับคนตี้เปิ้นมีก๋านดำเนินชีวิตอย่างฝืดเคืองเนาะ เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำทุกวัน นำมาอู้เอิ้นเจริญพรหื้อญาติโยมได้ฟัง วันพูกนี้เป๋นวันศีล ภาคบ่าย บ่าย 2 โมงก็ฟังตี้คลื่น 96 เนาะ สำหรับวัดฝายหินตี้ญาติโยมก่ำลังฟังนี้ คืนวันตี้ 29 ตั้งแต่เวลา 5 โมงแม่แลงเถิง 6 โมงเนี่ย เปิ้นจะถ่ายทอด 5 โมงเถิง 6 โมง 6 โมงเถิง 7 โมง แล้วก็ทุ่มเถิง 2 ทุ่มนี่ก็เปิ้นจะสวดนพเคราะห์ จุดเตียนพุทธมงคล 227 เล่มต่อหน้าพระปฏิมาประธานพระวิหารของวัดจ๊างก๊ำ หื้อเรือง เหื่อเฮือง สว่างกระจ่างแจ้ง สว่างกระจ่างใสไปใจ้ๆ ต๋ามบุญสมภารตี้เฮาได้ทำกั๋นมาเนาะ คืนวันตี้ 29 สวดนพเคราะห์หื้อญาติโยมทุกคนตี้เป๋นเจ้าของวันเกิด ส่งจื้อนามสกุล วันเกิด เดือนเกิด ปี๋เกิด พ.ศ. เกิด ปี๋เปิ้งนั่นนะ รับรองไม่เอาไปแพร่งพราย ไม่เอาไปทำไม่ดีไม่ร้ายนะ แต่ขอหื้อท่านทั้งหลายก็หมั่นสวดมนต์ภาวนาเนาะ สวดมนต์เป๋นยาทา ภาวนาเป๋นยากิ๋นนะ ธรรมเป๋นนิจสิน ชีวิตก็บ่สิ้นตุ๊กข์ ชีวิตก็จะสิ้นตุ๊กข์ สิ้นโศก สิ้นโรค สิ้นภัยไปต๋ามกาละสมัยกาลนะ รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ค่ำคืนนี้ญาติโยมตี้มาทำบุญกับอาตมาภาพ ก็จะได้ปั๋นปอน ปั๋นโจคปอยชัยหื้อต้านตังหลายเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโก พุทโธ โย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา ธัมโม โย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา สังโฆ โย แคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโสภะคะวา อายุ วัณโณ สุขัง พะลัง ขอเจริญพร น้อมนำใส่ในบทเพลง เศร้าเหงาวังเวง เอาเพลงสร้างสรรค์